హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మీకోసం మా కబుర్లు. అందరూ ఎలా ఉన్నారు? బాగున్నారు కదా? మేము కూడా బాగున్నాం. నేను మీ సింధుజ. అందరూ ఇంట్లోనే ఉండండి, జాగ్రత్తగా ఉండండి, సేఫ్గా ఉండండి, అవసరమైతే తప్ప బయటకు వెళ్ళకండి. ఇవాళ మరొక మంచి ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వచ్చేసాము. మన ఛానల్ని కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే ఎమ్మటే సబ్స్క్రైబ్ చేసేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ సెలెక్ట్ చేసుకున్నట్లయితే మేము ఇలా వీడియో పెట్టగానే మీకు అలా నోటిఫికేషన్ వచ్చేస్తుంది. వీడియోస్ అన్నీ కూడా మీరు మిస్ అవ్వకుండా చూసేయచ్చు. సో ఇక ఆలస్యం ఎందుకు, హిట్ ద బెల్ ఐకాన్. ఇవాళటి వీడియో ఇప్పుడున్న పాండమిక్ టైంలో బాగా యూజ్ అవుతుంది. మనము కూరగాయలు కావాలన్నా, ఆకుకూరలు కావాలన్నా చీటికి మాటికి బయటికి వెళ్తూ ఉంటాం. అలా ఎన్నిసార్లు వెళ్తాం చెప్పండి? సేఫ్ కాదు. సరే ఒకేసారి ఎక్కువ తెచ్చుకుందాము అంటే ఫ్రిడ్జ్లో స్టాక్ పెట్టుకుందాము అనుకుంటే ఫ్రిడ్జ్లో ప్లేస్ ఉండదు. సో ఇలా చేయకుండా మీకు యూజ్ అయ్యేలా ఒక వీడియో నేనైతే చేశాను. కొంతమందికి తెలిసే ఉంటుంది, కాకపోతే తెలియని వాళ్ళందరి కోసం ఈ వీడియో. ఇక ఆలస్యం చేయకుండా ఇవాళటి వీడియోలోకి వెళ్ళిపోదాము. ప్రొసీజర్ని ఎండ్ దాకా చూసేయండి. ముందుగా మనం టొమాటోని ఎక్కువ రోజులు ప్రిజర్వ్ ఎలా చేసుకోవాలో చూసేద్దాము. ఇక్కడ నేను మీకు చూపించడం కోసం 1/2 కిలో టొమాటో తీసుకున్నాను. 1/2 కిలో టొమాటోని నీట్గా కడుక్కొని ఆరబెట్టుకొని వాటిని చూపిస్తున్న విధంగా సన్నగా రౌండ్స్ లాగా కట్ చేసుకోండి. ఇలా రౌండ్స్ లాగా కట్ చేసుకున్నా పర్వాలేదు, లేదంటే సన్నగా పొడుగ్గా అయినా కట్ చేసుకోవచ్చు. కట్ చేసుకున్న వాటిని ఇలా ప్లేట్ తీసుకొని పల్చగా పేర్చుకోండి. ఇదే ప్రొసీజర్లో మీరు మిగతా టొమాటోల్ని కూడా కట్ చేసుకోండి. టొమాటోని కట్ చేసుకున్నాక ఇలా పైన ఎల్లో కలర్గా ఉంటుంది కదా, అది తీసేయండి. ఇలా మీరు సన్న ముక్కలు కావాలన్నా కూడా కట్ చేసుకోవచ్చు. టమాటాని మీరు ముక్కలు చేసుకున్న తర్వాత ప్లేట్లోనే మీరు ఎండపెట్టుకోవాలి. ఎందుకంటే ప్లేట్లో అయితే మీకు తర్వాత ఎండిన తర్వాత తీయడానికి ఈజీగా ఉంటుంది. మీరు పేపర్లో కనుక ఎండబెట్టుకున్నారనుకోండి, పేపర్కి అంటుకొని పోతాయి, మళ్ళీ మీకు తీయడానికి అసలు రావన్నమాట. అందుకనే మీరు ప్లాస్టిక్ పేపర్ని కంపల్సరీ అవాయిడ్ చేసేయాలి. మీరు తప్పకుండా ఇలా స్టీల్ ప్లేట్స్లోనే పెట్టుకోవాలి. ఇప్పుడు ఇలా మనము కట్ చేసిన ముక్కలన్నీ కూడా ప్లేట్స్లో పెట్టేసుకున్నాం కదా. తర్వాత చిన్న చిన్న ముక్కలు ఏవైతే ఉన్నాయో అవి కూడా నేను ప్లేట్లో పెట్టేశాను. ఇప్పుడు ఇలా కట్ చేసుకున్న తర్వాత ఈ టొమాటో ముక్కలు ఉన్న ప్లేట్ని ఎండలో పెట్టుకోండి. నేను మీకు డే వైజ్గా ఎలా ఉన్నాయో కూడా చూపిస్తాను. నేను మంచి ఎండలు ఉన్నప్పుడు పెట్టాను. సో మనకి ఫస్ట్ డే అయ్యే వరకు ముక్కలు ఇలా అయిపోయాయి అన్నమాట. ముక్కలు ఆల్మోస్ట్ సగం దాకా ఎండిపోయాయి, కొద్దిగా మెత్తగా ఉన్నాయి అన్నమాట. ఫస్ట్ డే మీరు అలా ఎండలో పెట్టి తీసిన తర్వాత ముక్కల్ని ఒక్కోటి తీసి వాటిని ఫ్లిప్ చేసి ఉల్టా వైపు ఆరపెట్టుకోవాలి. ఇలా ఆరపెట్టుకొని మళ్ళీ ప్లేట్లను తీసుకొని వెళ్ళి ఎండలో పెట్టేసుకోవాలన్నమాట. ఆరబెట్టిన తర్వాత ఈ ముక్కలు వచ్చేసి రెండో రోజు చూసారు కదండి, ముక్కలు అనేవి ఇంకాస్త ఎండిపోయాయి అన్నమాట. ఇలా నేను ఇంకొక రోజు కూడా ఎండలో పెట్టుకున్నాను. నాకు 3 రోజులకి ఇలా బాగా ఎండిపోయాయి. ఎండలు బాగా ఉన్నప్పుడు నేను పెట్టానన్నమాట. మీరు ముక్కలు ఎండేదాకా ఎండలో పెట్టండి. ఇలా ముక్కల్ని పట్టుకొని నలిపినట్లయితే పొడి పొడిగా అయిపోవాలి. ఇన్ని రోజులని లేదు, ముక్కలు ఎండేదాకా మీరు 2 రోజులైనా 3 రోజులైనా 4 రోజులైనా ఎండలో పెట్టుకొని బాగా ఎండేదాకా ఉంచండి. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని మిక్సీ జార్ శుభ్రంగా తడి లేకుండా తుడుచుకోండి. ఇప్పుడు ఈ మిక్సీ జార్లోకి మీరు ఎండబెట్టుకున్న టమాటా ముక్కల్ని వేసుకొని మెత్తగా మిక్సీ పట్టుకోండి. చూస్తున్నారు కదా, ఇప్పుడు మనకి ఫైన్ పౌడర్ లాగా వచ్చింది. దీన్ని ఒక గ్లాస్ బాటిల్లో కనుక మీరు ప్రిజర్వ్ చేసుకున్నట్లయితే ఎక్కువ రోజుల పాటు నిల్వ ఉంటుంది. దీన్ని మనం పప్పులో, రసంలో, ఎక్కడైతే మనం టొమాటో యూస్ చేస్తామో ఆ ప్లేసెస్ అన్నిట్లో కూడా ఈ పౌడర్ని వాడుకోవచ్చు. అలాగే మనం సూప్ కూడా చేసుకోవచ్చు. ఇంట్లో ఆలూ చిప్స్ ఉంటాయి కదా, వాటి మీద మనకి టొమాటో ఫ్లేవర్ రావాలంటే ఈ పౌడర్ని మీరు స్ప్రింకిల్ కూడా చేసుకోవచ్చు. మనం పౌడర్ ఫామ్లో యూజ్ చేసినా కూడా టమాటా ఫ్లేవర్ అనేది ఎక్కడా తగ్గదు. మనం ఫ్రెష్వి వాడితే ఎలా ఉంటుందో ఈ పౌడర్ యూజ్ చేసినా కూడా అదే టేస్ట్ వస్తుంది, ఫ్లేవర్ కూడా అలానే ఉంటుంది. మీరు క్యారెట్ని కానీ, వెల్లుల్లి కానీ, లేదంటే అల్లంని కూడా మీరు ఎండబెట్టుకొని పొడి చేసుకొని స్టోర్ చేసుకున్నారనుకోండి, ఎప్పుడు కావాలంటే అప్పుడు కొద్దిగా పౌడర్ తీసుకొని యూజ్ చేసుకోవచ్చు. వీటి ప్రొసీజర్ కానీ లేదంటే వీటిని ఎలా ప్రిజర్వ్ చేసుకోవాలో నేను మీకు మరొక వీడియోలో చెప్తాను. ఇప్పుడు మనం పుదీనాని ఎలా ప్రిజర్వ్ చేసుకోవాలో చూద్దాము. ఫస్ట్ పుదీనాని ఇలా కొమ్మల నుండి ఆకులన్నిటిని వేరు చేసి పెట్టుకోవాలి. ఇప్పుడు పుదీనా ఆకుల్ని నీట్గా కడుక్కొని ఒక డ్రై క్లాత్ మీద ఆరబెట్టుకోవాలి. తడి మొత్తం ఆరిన తర్వాత ప్లేట్లో పల్చగా ఈ ఆకుల్ని ఆరబెట్టుకోవాలి. ఇప్పుడు ఈ ప్లేట్ని మరీ ఎండలో కాకుండా ఫ్యాన్ కింద బాగా గాలి తగిలేలాగా కానీ లేదంటే బాల్కనీలో కానీ ఎండబెట్టుకోవాలి. పుదీనా ఆకుల్ని ఇలా నీడలోనే ఫుల్ డ్రై అయ్యే వరకు ఆరబెట్టుకోవాలి. 2-3 డేస్ తర్వాత ఆకులు ఇలా అయిపోతాయి అన్నమాట.
ఆకులు మంచి క్రిస్పీగా మారాలి. ఇలా మనం నలిపినట్లయితే పొడి పొడిగా అవ్వాలి. వీటిని మనం కసూరి మేతి ఎలా వాడుకుంటామో అలానే కూరల్లో నలుపుకొని వాడుకోవచ్చు, లేదంటే పొడి చేసుకొని ఆ పొడి కూడా వాడుకోవచ్చు. ఇలా నలుపుతున్నప్పుడు మీకు ఆ స్మెల్ ఎంత బాగా వస్తుందో తెలుసా? స్మెల్ అనేది అస్సలు తగ్గదు. ఫ్లేవర్ కూడా మనకి బాగా తెలుస్తుంది. సో మీరు హ్యాపీగా స్టోర్ చేసేసుకోవచ్చు. మీరు సేమ్ ప్రొసీజర్ ఫాలో అయ్యి కొత్తిమీరను కూడా స్టోర్ చేసుకోవచ్చు. ఇప్పుడు మనం నెక్స్ట్ కరివేపాకుని ఎలా స్టోర్ చేసుకోవాలో చూసేద్దాము. స్టోర్ చేసుకోవడానికి మనం ఎప్పుడూ కూడా ముదురు కరివేపాకుని మాత్రమే తీసుకోవాలి. లేత ఆకుల్ని సెపరేట్ చేసేసుకోండి. ఇప్పుడు ఈ కరివేపాకుని నీట్గా ఒకసారి కడుక్కోవాలి. కరివేపాకు కడుక్కునేటప్పుడు ఒక చిన్న టిప్ ఏంటంటే ఎప్పుడు కూడా ఆకుల్ని దూసి కడగకూడదు. ఇలా కొమ్మలతో సహా కడిగినట్లయితే త్వరగా ఆరిపోతాయి అన్నమాట. రెమ్మలకు మధ్యలో స్పేసెస్ ఉంటాయి కదా, దానివల్ల ఈజీగా ఆరిపోతుంది. ఇందాక చెప్పినట్లు ఇలా అక్కడక్కడ లేత ఆకులు కనుక ఉన్నట్లయితే వాటిని తీసేసుకోండి. అవి ఎండపెట్టినప్పుడు బాగా నల్లగా మారిపోతాయి అన్నమాట. ఇప్పుడు కరివేపాకుని ఇలా దూసి ఒక ప్లేట్లో వేసుకోవాలి. మీరు కరివేపాకుని బల్క్లో కూడా స్టోర్ చేసుకోవచ్చు, ఏమీ ప్రాబ్లం ఉండదు. ఇప్పుడు ఈ కరివేపాకు ఆకుల్ని ప్లేట్లో కానీ లేదంటే ఒక డ్రై క్లాత్ మీద కానీ పల్చగా పరుచుకొని ఎండేదాకా ఆరబెట్టుకోవాలన్నమాట. నీడలో డ్రై అయ్యేదాకా ఆరబెట్టుకోవాలి. క్లైమేట్ని బట్టి మీకు 2 to 3 డేస్లో కరివేపాకు ఇలా క్రిస్పీగా ఎండిపోతుంది అనమాట. ఈ కరివేపాకుని ఇప్పుడు మనం ఒక మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. మిక్సీ జార్ తడి లేకుండా చూసుకోండి. కరివేపాకుని మీరు ఫైన్ పౌడర్ లాగా మిక్సీ పట్టుకోండి. దీన్ని మనం కర్రీస్లో ఎక్కడైతే కరివేపాకు వాడతామో దాని ప్లేస్లో వాడుకోవచ్చు. అలాగే మనం హెయిర్కి కూడా వాడుకోవచ్చు. హెయిర్ ప్యాక్స్ వేసుకుంటాం కదా, దానిలో యూస్ చేసుకోవచ్చు అన్నమాట. కరివేపాకు పొడిగా వాడుకున్నా లేదంటే ఆకుగా వాడుకున్నా దాని బెనిఫిట్స్ అస్సలు తగ్గవండి. రెండు కూడా సేమ్ బెనిఫిట్స్ ఉంటాయి. సో మీరు చక్కగా వాడుకోవచ్చు. పిల్లలు చాలామంది కరివేపాకుని కూరలో వేస్తే ఏరేస్తారు కదా, మీరు అలాంటప్పుడు కరివేపాకు పొడిని వాడుకోండి. పిల్లలు చక్కగా తినేస్తారు. ఈ పౌడర్ని మీరు గ్లాస్ జార్లో కానీ లేదంటే ఎయిర్ టైట్ కంటైనర్లో కానీ చాలా మంత్స్ వరకు స్టోర్ చేసుకోవచ్చు. ఇవాళ వీడియో మీ అందరికీ కూడా నచ్చిందనే అనుకుంటున్నాను. ఇలా కనుక మీరు చేసుకున్నట్లయితే ఎక్కువ రోజులు స్టోర్ చేసుకోవచ్చు. చీటికి మాటికి బయటకు వెళ్ళనవసరం లేదు. అలాగే కూరగాయల ధరలు పెరిగిపోయినా కూడా మీకు ఏమాత్రం ఇబ్బంది ఉండదు. మీ అందరికీ కూడా యూజ్ అవుతుందనే అనుకుంటున్నాను. ఇవాళ వీడియో కనుక మీకు యూస్ఫుల్ అనిపించినట్లయితే తప్పకుండా లైక్ చేసేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయడం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ సెలెక్ట్ చేసుకున్నట్లయితే మీ అందరికీ కూడా నేను వీడియోస్ పెట్టగానే నోటిఫికేషన్ వచ్చేస్తుంది. వీడియోస్ అన్నీ కూడా మిస్ అవ్వకుండా చూడొచ్చు. మరొక మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ బై, టేక్ కేర్.